안녕하세요. 1년 부장하는 미입니다. 심마. 오늘도 세션을 켰어요. 이거 너무 맛있어 보이네요. 추르. 나 다이어트 해야 돼. 이형 맛은. 근데 나 키가 150이어서 다이어트 해야 돼. 나 넷상 SNS에서 떠돌아다니는데 그림자샷 보여줄게. 잠만 너 화장실. 안녕, 윤니입니다. 언니 몰라서 시간 잤어요. 민님 초등학교 3학년 잠만 김윤희입니다. 잘못 눌러버렸다. 그게 뭐예요? 먹는 건가? 그쪽? 내가 목소리가 그쪽? 언니랑 비슷해요. 언니가 목소리가 크거든요. 뭐지? 언니 밥 모자인가 보다. 동갑인가? 갑자기 나이 묻어 보면 내가 미니 언니가 아닌 게 들통나겠지? 그때 뚜지 안녕. 그치? 귀엽지? 내가 너보다 100배는 더 귀여워. 여러분, 저 따뜻 윤이에요. 미니 언니 동생이랍니다. 잠깐만요, 맞습니다. 뭐지? 해킹인가? 망했다. 야, 김윤희, 너가 래퍼 제거. 3, 2, 1. 야, 내가 언니 폰 마음대로 가져가지 말랬지. 너 진짜 혼나볼래? 실시간 키고 싶으면 언니한테 말하면 되지. 왜 언니 폰 가져가? 언니 어제 폰 바꿔서 만지지 말라고 했잖아. 진짜 너? 안녕하세요. 미니입니다. 실마. 미니 때문에 땀나서 실시간 켰어요. 실매? 실시간 매니저? 아직 없어. 실매는 안 3명 만들려고. 언니 해줄까? 언니는 실시간은 좀 잘 들어오고 나랑 또 친하잖아. 난 언니랑 실친 2명으로 해야지. 응, 설지 안녕. 마침 잘 왔다. 너 내 실매해줄 수 있어? 괜찮아. 나머지 한 명은 누구로 할까? 99%도 아니고 100% 리나킴님으로 할까? 왜 100%인 게 안 믿기지? 어쨌든 공주님 아니면 리나킴님으로 해야겠다. 히히. 1000%. 이 사람들 실례하려고 거짓말 치는 것 같은데 누구로 할까? 그래, 은우는 내 남친이니까 잘할 것 같아. 그럼 은우를 실매? 은우야, 내 실매해줄 수 있어? 고마워. 닉네임 차별 아닙니다. 전 그냥 제 남친인 은우를 했을 뿐이지 전 닉네임 차별, 남녀 차별 등 전 차별이라는 걸 안 하는 사람이라고요. 네, 다음부터는 오해 안 하셨으면 좋겠네요. 너가 할 뷔페? 가자. 그렇게 로라와 미니는 피케에서 만났다고 한다. 1인당 10만원인데 혹시 모르니까 10만원 챙겼어. 진짜 맛있다. 역시 비싸니까 맛있어. 다음에 애들 여러 명이서 먹어야겠다. 내가 코카콜라 가져올게. 넌 사이지? 여기 사이비야. 맛있게 먹어.
그렇게 미니와 루라는 계산하러 갔다. 뭐? 너 왜 이렇게 뻔뻔해? 너희 엄마한테 돈을 갔든지 너가 계속 여기 있든지 너가 알아서 해. 이렇게 말하고 싶지만 알겠어. 내가 사줄게. 아, 20만 원. 나 이제 돈 없는데. 네, 여기요. 여러분, 제가 어제 제 친구가 돈을 안 내고 공짜로 먹고 전 20만 원 결제했어요. 네? 그럴까요? 감사합니다. 아, 루라야, 마침 잘 왔다. 우리 어제 뷔페 맛있었지? 우리 또 가자. 루라야, 나 먼저 가야 할 것 같아. 친구가 불러서. 응, 오키 작전대로 되고 있군. 하하. 아, 저 친구 보이죠? 제가 일이 있어서 먼저 간다고 했어요. 돈은 저 친구가 낸다고 했어요. 수고하세요. 김노라, 이게 벌이다. 이게 바로 복수라는 것이야. 하하. 여러분, 이 사람 아주 표현입니다. 저 개선에서 미친 척 뺏고 저 때리고 너무 고통스럽네요. 이 사람 신고 부탁. 이 사람 이름은 김민희입니다. 이 사람은 12야. 죄송한데 전 11이 아닙니다. 옛날 영상 보신 것 같은데 전 12냐고요? 전 실명이 김민희도 아니고 성도 김이 아닙니다. 제 실제 성은 이입니다. 레드 안녕. 너희끼리 인기 맞췄네. 나도 해야겠다. 삐짐. 레드님, 벨벳님, 루치님 다 반박이시고요. 차단이고요. 루치님은 더 큰 상처를 주었기 때문에 루치님은 신고요. 여러분, 이제 1일 1령 아니면 2일 1령 하려고요. 진짜 구독자 100명 되면 좋겠네요. 여러분, 제페토 하시나요? 전 희나 하트입니다. 제페토에서도 팔로우 많이 해주세요. 저 실시간 끌게요.